예, 301호 아저씨. 저 302호인데요. 여기 고시원 건너편에 거기 이자있는 술집이거든요. 이쪽으로 잠깐 오시겠어요? 빨리 와주세요. 예. 아 시원하. 아저씨 여기 아저씨. 오랜만에 밖에 나오니까 기분이 좋네. 아저씨 봐요. 항상 고시원에만 있는 게 아니라 이렇게 밖에 가도 있어야 돼 이렇게. 아저씨 고시원생 아저씨 오래 하셨다면서요? 그지 우리가 1년 동안 같이 살았나 지금 옆방에? 밖에 나올 때 면도 좀 제발 하고 나오시고요. 아 어차피 다시 들어갈 건데 뭐하려고 면도를 해? 보통은 마스크 한 개만 하는데 왜 마스크 따라서 까매요? 여기만 하얘요 요새 사람들. 왜 여기만 까매? 아저씨 때문에 3층에 사는 그 방들 다 불만 많은 거 아시죠? 이상하다. 삼촌 사람들 나한테 아무 말도 안 하던데? 아 그냥 술 한잔 하면서 얘기할게요. 소주 한 병 시키고 안주는 필요 없어. 그냥 소주만 마셔요. 잠깐만 302호. 예. 우리가 아무리 고시원 살아도 속은 든든하게 먹어야 돼. 번데기탕 얼마야? 번데기탕 하나 시켜. 퍼데이탄 여기 7,000원이요. 소주만 먹자고? 소주 가져올게. 스트레스. 어우 마치 건방이 하나 나오네. 자 밖에서 이렇게 또 한잔 하네. 한잔 마시고. 아유 그래. 아저씨 고시원 방음 안 되는 거 아시죠? 아 잘하지. 방에서 술 드시잖아요. 나 술 좋아하지. 술 좀 조용히 드세요. 술 한 잔 마실 때마다 이거 왜 하는데? 그 소리가 304호까지 들린대요. 아 그걸 해줘야지. 그거 안 하면 소주 먹는 맛이 나. 너? 조용히 마시는데 하지 말라고. 그리고 술 마실 때 김치 먹잖아요. 김치 먹고 난 다음에 손가락으로 빨리 다 들려? 네. 여기 소리가 너무 크게 들린다고. 너무 맛있으니까 끝까지. 그리고 매직으로 벽에다가 그 매직 긋는 소리 너무 싫고 벽에다 뭘 자꾸 그리냐고. 아 창문 그랬어. 창문. 방에 창문 없어가지고. 방에 창문이 없으니까 답답하잖아. 그래서 나 답답해가지고 창문 하나 그랬다고. 매직으로 창문을 그리면 뭐 바람이 통해 거기가 열려? 기분은 좋아져. 그리고 선풍기 아시죠? 선풍기. 아 잠깐 타임. 나 선풍기 미풍으로 해가지고 잠드는 사람이야. 왜? 근데 미풍 틀어놓고 그 앞에서 그거 하시잖아요. 그거 305까지 들린대. 그걸 해야 기분이 좋아지는데 어떻게 해 그럼? 다른 거는 기분이 나빠지는데 어떡해. 오케이 알겠어. 또 뭐 있어? 없지? 12시 넘으면 야동 좀 그만 봐요. 미안한데 저는 야동이란 걸 모르고 사는 사람이야. 그렇게 못 보네. 내 방에 스고이 소리가 계속 넘어와. 잠깐 타임. 수고이 이거는 나 통화하는 소리야. 스고이로 통화를 일본 사람이에요. 아니지. 김씨 오늘도 수고해. 김씨 수고해. 이게 잘못 들린 거야? 수고해랑 스고이랑 내가 헷갈릴 거. 끝에 야매 때는 건데. 너 김씨가 그랬겠지. 나한테 그러면 안 되지. 다음 주 소음 좀 줄여요. 알았어. 내가 줄일게. 근데 나도 할 말이 있어. 무슨 할 말 있어? 302호 엄청 시끄러워. 나는 공부하고 잠자고 내가 어떻게 시끄러워요? 302호 공부하잖아. 네. 근데 책장 넘기는 소리가 너무 시끄러워 나는. 책장 넘기는 소리가 너무 시끄러워. 책장이 어떻게 시끄러워? 책장 넘기는 소리가. 얼마나 세게 넘겼으면 그 소리 때문에 내가 너무 추워. 오바하지 마세요. 그리고 눈을 왜 이렇게 깜빡거려? 눈 깜빡이는 소리가 들려. 다 들려. 이게 다 들려. 나 4번 들렸어 방금. 이게 들린다면 눈 깜빡이. 감고 있거나 뜨고 있거나 한 가지만 해. 지금 되게 시끄럽겠네. 너무 시끄러워. 나 지금 나 소름 돋아. 미치겠어. 하지마. 오바하지 마. 눈 깜빡이는 소리가 세상에 어딨어. 그리고 302호. 네. 요즘 썸 타? 썸을 타야 내가 뭐 여자랑 통화를 해. 뭐 여자를 데리고 고시원으로 오기를 무슨 소리가 나는데. 심장 쿵쾅거리는 소리가 너무 시끄러워. 그것 때문에 괜히 나까지 설레잖아. 내가 왜 설레냐고. 썸 타지 마. 아저씨 그리고 공용 물건 함부로 쓰지 마요. 아저씨 들어올 때 피존 냄새가 물씬 나. 내 거 피존 썼죠? 그냥 302호가 빨래 하자마자 내 거 넣어가지고 그냥 조금 스며든 거야. 그게 조금 나는 거야. 아니 지금 부었다고. 들이부은 냄새가 난다고. 그래 좀 썼다. 왜 이렇게 당당해? 좀 썼어. 이유 주민끼리 좀 쓸 수도 있지 피존을.
내가 자네 거 빌려 썼으니까 자네도 내 거 팬티 빌려 입어. 저기 건조대 있는 거. 무슨 팬티를 빌려면 더럽게. 피존 냄새 나니까 빌려 입어. 아저씨 팬티에서 오줌 냄새 나. 아이 참. 그리고 아저씨 이거 말 안 하려고 했는데 어제 밤에 11시에 고시원 주방에서 라면 끓여 먹은 거 아저씨 맞죠? 라면은 왜? 라면은 공용라면인데 왜? 거기 계란 풀어 먹었잖아요 맞죠? 계란에 치읓 미음이라고 써있었어. 쳐먹. 그러니까 나한테 쳐먹으라고 하는 거 아니야 계란? 나한테 쳐먹으라고 하는 거 아니야 계란? 그러니까 내가 쳐먹었지. 왜 치읓미음 처먹이고 총무야 총무 치읓미음. 아 좋은 거야? 총무 꺼먹은 거야 치읓미음. 양심 없는 아저씨들 진짜로. 너 왜 이래? 나 이래부터 양심 폭발해. 뭐요? 어? 나 냉장고에 있는 소주도 있잖아. 예. 내가 먹을 만큼 먹고 예. 소주를 먹잖아. 예. 소주를 먹잖아. 예. 그리고 나 이만큼 먹었다고 매직으로 그어놔. 아 남의 소주 먹고 매직으로 그거는 뭔 소용이야? 뭔 소용이야? 뭔 소용이야? 자기 소주도 아닌데. 김치도 딱 먹고 아 나 이만큼 먹었다고 딱 매직으로 그어놔. 얼마나 양심적이야? 김치를 통에 넣는 게 아니라 김치 자체다 매직으로 그어놓잖아요. 누가 먹어? 누가 먹어? 그렇지. 그 아저씨도 못 먹는 거야. 매직 김치가 빨갛지가 않고 까매요. 김치가 빨갛지가 않고 까매요. 매직으로 못 먹어서. 난 괜찮아. 내성 생겨서 잘 먹어. 나. 매직 내성이 생기셨어요. 괜찮아. 대단하세요. 또 있니? 뭐 이제 다 정리된 거지? 나 이제 더 이상 사고 안 칠게. 빠해. 잘 가라 먹어. 왜 여기? 비타민. 그 공부하잖아 302호. 항상 힘내라고 비타민 주는 거 아니야? 웬일이래? 아이씨 이것도 치음이음 써있네. 이것도 총무 거 아니야? 이것도 꼬려왔네. 청무가 아니라 창문이야. 서늘한 창문에 뭐가 나라고? 총무야 이거는. 무슨 청무야 창문이야. 어? 스트레스받아. 그렇게 스트레스 받으면 네. 내가 그냥 이사 가고 말게. 고시원에서 나갈 거예요? 아니 402호로 이사 갈게. 우리 위층으로? 어. 이제는 층간소음까지 되겠네. 아, 그러면은 나 오늘 외박할 테니까 오늘만큼 푹 자. 그럼 들어오지 마요 진짜로. 아니 303호 아저씨랑 그 방에서 술 먹기로 했어. 내 옆방에서 마시네. 어. 개 시끄럽겠네 진짜로. 온라인 탈 테니까 오늘 푹 자. 알았지? 오늘 어떻게 다 303 그리고 왜 대화를 302호를 가운데 두고 자기 방에서 왜 302호 304호만 대화를 하는 거야? 내 방을 가운데 두고. 밖에 나가기 귀찮잖아. 나를 왜 가운데 끼고 대화를 하냐고. 아, 그 중에서 한 번쯤 대답해 줄 수도 있는데 아무도 안 해. 아 아저씨들 너무 열받네 진짜. 그래. 아 아저씨들 왜 너무 열받아. 아저씨들 왜 너무 열받아. 열받아서. 자, 우리 고시원 가가지고 이사하자고. 아 됐어요. 안돼. 고시원 가서 이사해. 아 너무 더워가지고 안돼. 더워가지고 안돼. 왜 그러는 거야? 아 더워. 괜찮아? 아, 고시원 물 끄겠다고 이러면 안 되지. 아, 시원하다. 나 먼저 갈 테니까 이거 나가 총으로 갖다 줄게 이거. 아니, 소주를 한 번 더 시켜봐. 아, 집에. 왜 그러는 소주가 없는데, 진짜. 다시 갖다 와야 되지. 뭐다,